세계에서 가장 빠르게 진화하는 동물 탑5. 5위 곱사연어. 곱사연어는 수온 상승으로 인해 산란 시기가 빨라지고 있습니다. 최근 몇 세대 동안 유전자 수준에서 이러한 변화가 빠르게 일어나고 있습니다. 4위 황갈색올빼미. 핀란드의 황갈색올빼미는 기후 변화로 인해 색깔이 변하고 있습니다. 더 따뜻해진 겨울로 인해 회색올빼미가 줄어들고 갈색올빼미가 더 많이 생존하게 되었습니다. 3위 동굴에 사는 새우. 동굴에서 사는 새우는 빛이 없는 환경에 적응하여 시력을 잃고 대신 촉각과 후각이 발달했습니다. 이러한 변화는 상대적으로 짧은 시간 내에 발생했습니다. 2위 녹색 아놀 도마뱀. 플로리다에 서식하는 녹색 아놀 도마뱀은 침입 중인 브라운 아놀 도마뱀과의 경쟁 때문에 빠르게 진화하여 더 높은 나무로 이동하고 발바닥이 더욱 끈적끈적해졌습니다. 이 변화는 약 15년, 20세대 동안 이루어졌습니다. 1위 투아타라. 투아타라는 뉴질랜드에 서식하는 고대 파충류로 DNA 수준에서 매우 빠르게 진화하고 있습니다. 연구에 따르면 투아타라는 다른 동물들보다 약 10배 빠르게 유전자 변이를 겪고 있습니다.